พ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ถ้าจะอยู่ในโลกนี้อย่างมีสุข อย่าประยุกต์สิ่งทั้งผองเป็นของฉัน มันจะสุมเผากระบาลท่านทั้งวัน ต้องปล่อยมันเป็นของฉัน เป็นของมันอย่าผันมา เป็นของกูในอำนาจแห่งตัวกู มันจะดูวุ่นวายคล้ายคนบ้า อย่างน้อยก็เป็นนกเขาเข้าตำรา มันครึกว่ากูของกูอยู่ร่ำไป จะหามามีไว้ใช้หรือกิน ตามระบินอย่างอิ่มหนำก็ทำได้ โดยไม่ต้องมั่นหมายให้อะไรอะไร ผูกยึดไว้ว่าตัวกูหรือของกู ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางห้องส่งวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์ของวัดวังสิงห์คำอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็น้อมนำเอาธรรมะสารธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตางเจียงใหม่ ละปูน ลำปาง บางส่วนก็ฟังกั๋นยามเมื่อเจ๊า ปี้น้องตางจังหวัดเจียงฮาย ตางพะเยา ก็ฟังกั๋นในยามเมื่อค่ำเมื่อคืน ขอกราบขอบพระคุณ เมตตาปารมีธรรมของต้านผู้อำนวยการทุกสถานี ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกท่านตี้ได้ควบคุมก๋านกระจายเสียง และอนุโมทนาขอบคุณญาติธรรม FC แฟนรายการทุกท่านตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้เ ตื่นเจ๊า อากาศก็เริ่มเย็นสบาย สดชื่นแจ่มใส แล้วก็ยังมีครึ้มๆ อยู่ ก็อาจจะมีพระพิรุณฟ้าฝนลงมาอยู่ หลังจากตี้สองคืนก่อน สองวันก่อน ก็มีฟ้าฝนตกหนักทั่วก็ว่าได้ ระดับน้ำในแม่น้ำต่างๆ ก็เพิ่มขึ้น อย่างในแม่น้ำปิงตะวานี่ก็จ๋ำนวนน้ำก็เพิ่มขึ้น วันนี้ยังบ่ได้ดูเตื้อ เมื่อเจ๊าบ่ได้ออกไปดูว่าระดับน้ำเพิ่มกาว่าลด ถ้าฝนบ่ตกเตื่อมลงมาก็คงจะลดลง และตี้สำคัญปลายฝนต้นหนาว อากาศแปรปรวน ก็ขออี่ป้ออี่แม่ ญาติโยมศรัทธา ดูแลฮักษาสุขภาพร่างกายเน่อ โดยเฉพาะโรคหวัดโรคหยังหมู่นี้ เป๋นหวัดเป๋นไอ มันจะตวยมาตวยฤดู ถ้าปรับตั๋วบ่ตัน แม้แต่ตั๋วของอาตมาก็เริ่มพ่อง เตศน์ไปอู้ไป อาจจะมีเสียงกระแอมกระไอออกไป ก็ต้องขอประทานอภัยกับครูบาอาจ๋ารย์และสุมาภัยญาติโยมตี้ติดต๋ามฮับฟังเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของก๋ำพร้าสุรินทกุมาร ตะวาได้เตสน์เตสนาจบไปต๋อนนึ่งแล้ว วันนี้ก็มาฟังกั๋นในต๋อนต่อไป ก่อนตี้จะได้เตสน์เตสนาในต๋อนก็ต่อไป คือต๋อนตี้ 6 ก็ขอเอาเรื่องราวในต๋อนตี้ 5 ต๋อนก่อนนั้น มาอู้จ๋าหื้อกับญาติโยมศรัทธาได้ฟังได้ฮู้ เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราวของพระธรรมเตสนา ในต๋อนตะวานี้ หลังจากตี้ หลังจากตี้จันตะสามาวดีได้เลี้ยงลูกเลี้ยงเต้าอยู่กับป้อฤๅษี โดยบุพกรรม ต๋ามตี้ป้อพญาได้สั่งหื้ออำมาตย์ตังหลายนำปาไป ในต๋อนนี้นางไปอยู่กับพระฤๅษีตี้ในป่า แล้วก็ได้เกิดลูกออกมา พระฤๅษีก็ตั้งจื้อหื้อลูกว่าก๋ำพร้าสุรินทะ แล้วก็ได้ดูแลตลอดจ๋นตังเตปาอาฮัก พระแม่ เตบุตรเตวดา ก็ได้เฝ้าทะนุถนอม จ้วยกั๋นเลี้ยงดูจันตะกุมาร สุรินทะกุมาร จ๋นกระทั่งใหญ่หน้าก้าบานขึ้นมา อายุขึ้นมาได้ 17 ปี๋ละ บุพกรรมก็ยังบ่ป๊นเตื้อ เตปาอาฮักก็มาดลจิตดลใจ๋ หื้อกับสุรินทะกุมารไปลาป้อฤๅษี ไปลาแม่ เปื้อตี้จะไปศึกษา ไปแสวงหาวิชาความฮู้ สุรินทะก็ไปลาป้อฤๅษี ป้อฤๅษีก็ส่องฮู้เล็งหันด้วยญาณวิถีว่ามันต้องเป๋นไปต๋ามลิขิต เป๋นไปต๋ามบุญกรรม คันจะห้ามก็ตึงบ่ได้ ก็อนุญาตหื้อกับสุรินทะ เมื่อป้อฤๅษีอนุญาตหื้อจาอั้น สุรินทะกุมารก็ไปกราบลาแม่แหม ไปขออนุญาตแม่แหม แม่ก็บอกว่า โอ้ อยู่ตวยกั๋นก่ำลังม่วนงัน จะไปนี่จาใด แล้วลูกไปแล้วแม่จะอยู่กับใผ ตึงวันเฮาก็มีกั๋นสองแม่ลูก กิ๋นผลหมากรากไม้ อู้จ๋ากั๋นอยู่ตวยกั๋นไป และแถมประก๋านนึ่ง อันตรายทั้งนั้น ในป่ามีสิงสารสัตว์ เสือสิงห์กระทิงแรด ตลอดจ๋นงูเงี้ยวเขี้ยวขอน โอ้ แม่เป๋นห่วง บ่ใค่หื้อไป สุรินทะกุมารก็รบเร้าเอาจ๋นได้ สุดท้ายแม่ก็จ๋ำเป๋นต้องป่อยวาง แล้วก็จ๋ำเป๋นอนุญาตหื้อไป เมื่อได้ฮับอนุญาตตึงป้อฤๅษี อนุญาตตึงแม่แล้ว สุรินทะกุมารก็เตรียมเสบียงต่างๆ จากนั้นก็ เดินต้าเดินตางไป ต๋ามป่าเขาลำเนาไพร ในระหว่างตาง โอ้ ไปปบไปปะสะปะสะปัน สิงสาราสัตว์ นก โดยเฉพาะนกหัสดีลิง อันหัวเป๋นจ๊าง ตั๋วเป๋นนก ตลอดจ๋นสัตว์สะปะวะสัตว์ต่างๆ แต่สัตว์ตังหลายเหล่านั้นก็บ่ได้ทำฮ้ายอะหยังกับสุรินทะ เพราะก็มีเตปาอารักษ์สิ่งศักดิ์สิทธิ์ตังหลาย คอยตี้จะดูแลความปลอดภัย ติดต๋ามฮักษาอยู่ตลอด ย้อนกล่าวเถิงยังจันตะสามาวดี นางก็มีความโศกเศร้าโศกาอาดูรเป๋นอย่างยิ่ง ตี้ลูกต้องพลัดพรากจากไป ก็ไห้หาอยู่หั้นนะ แล้วก็จากนั้นก็ยกมือวอนวานอินทร์พรหมยมราชเจ้า ขอหื้อได้อภิบาลปกห่มหื้อลูก ตลอดจ๋นตั๋วของนางหื้อได้มีความสุข บ่หื้อได้มีหยังมาเบียดมาเบียน ย้อนกล่าวเถิงตังเบื้องบนองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็หันว่า เออ บ่าเดี่ยวนี้ลูกของนางก็ออกบ้าน ออกจากตี้อยู่ไปแสวงหาวิชาความฮู้ คันจะป่อยนางอยู่กับป้อฤๅษีเน่อ ก็จะเป๋นตี้ครหา แล้วก็จะเป๋นภาระตวย ก็เลยใค่หื้อนางป๊นตุ๊กข์ไปเหียสักระยะนึ่ง องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็เลยสั่งหื้อวิสุกรรมเทพบุตร ลงมาแถลงเปตเป๋นเสือแผ้ว เข้าไปสู่ยังตี้อยู่ของนาง ยามเมื่อค่ำเมื่อคืน ขณะตี้นางก่ำลังหลับ จากนั้นก็อุ้มเอาจันตะสามาวดีเนี่ยออกจากตี้อยู่ ปู๊น เอาไปไว้ตี้ต้นไม้ฮิมแม่น้ำปู๊น ต้นไม้ใหญ่ไม้หลวง แล้วก็หื้อเตวดาดูแลผ่อกอย จันตะสามาวดีก็สะดุ้งตื่นขึ้นมา ตกใจ๋ โอ้ มาอยู่เพจาใดนี่ ตะคืนอยู่ตี้อาสรมศาลากับป้อฤๅษีปู๊น ลูกก็ซ้ำลาไปป่าเขาลำเนาไพร บัดนี้เฮาได้มาอยู่ตี้นี่แหม อะหยังนี่ผ่อไปตางใดก็มีก้าน้ำมีก้าป่า โอ้ นางก็ไห้หอนวอนตุ๊กข์ กรรมวิบากอะหยังปะล้ำปะเหลือมาซ้ำมาเติม ลูกก็ซ้ำนี่ ลูกก็ซ้ำลา ออกบ้านออกจองไป บัดเดี๋ยวนี้ตั๋วเฮาก็ซ้ำมาพลัดพราก พรากลูกพรากเต้าบ่ปอ พรากจากป้อฤๅษี มาอยู่ก๋างป่าไม้ดงเขียวคนเดียว นางก็มาไห้หอนวอนตุ๊กข์ เถิงพร่ำพรรณนาเถิงความตุ๊กข์ต่างๆ ตี้บังเกิดขึ้นกับนาง ขณะนั้น องค์อมรินทร์พระอินทร์เจ้าฟ้าเตวาอารักษ์เจ้าก็ได้ ในขณะนั้นก็มีสะเปา เฮือสะเปาของป้อก๊า ก่ำลังแล่นมาจะผ่านตี้นางอยู่ เตปาอารักษ์ก็ดลจิตดลใจ๋หื้อป้อก๊าป้อสะเปาตังหลายเหล่านั้น หว่ายหน้าเฮือเข้าไปสู่ยังตี้อยู่ของนาง ดันด้นไป โอ้ ใก้เข้าไปก็ไปได้ยินเสียงคนไห้ตี้ก๋างป่า ก็มากึ๊ดผ่อ เอ๊ะ เสียงนี้แว่วๆ บ่ลังว่าจะเป๋นผีป่าผีเขาแถลงเปตกา หรือจะเป๋นสิงสารสัตว์ หรือจะเป๋นยักษ์มารหยังกามากระเปต ก็ว่าจะเป๋นทิพยธรครุฑนาคหยังกา แต่ว่าโดยเตปาอารักษ์เปิ้นดลจิตดลใจ๋ก็ใจ๋แข็ง หว่ายหัวเฮือเข้าไปผ่อลอตี้ฮิมฝั่ง ก็ไปหันใส่นางนั่งไห้ตี้ปื๊นเก๊าไม้ใหญ่ไม้หลวงหั้น ป้อก๊าสะเปาตังหลายก็ถาม นางก็เล่าเรื่องราวต่างๆ ตี้เกิดขึ้น ว่า โอ้ ข้านี้บ่ใจ้เป๋นผีกะผียักษ์ ข้านี้บ่ใจ้เป๋นทิพยธร บ่ใจ้เป๋นนางยักษ์อะหยังเน่อ ข้าเป๋นผู้ลูกของพญาเจ้าเมือง ป้อเปิ้นโขด เพราะว่าข้าเนี่ย ทรงครรภะหรือว่ามีต๊องหาป้อบ่ได้ เปิ้นก็เลยโขด แล้วก็นำข้าเนี่ยใส่เฮือสะเปามา ใส่แปไหลมา มาอยู่กับป้อฤๅษี นางก็เล่าเรื่องตั้งแต่เป๋นเก๊ามาจ๋นสิ้นสุดลง ป้อก๊าตังหลายก็ โอ้ อินดูขุนนา พอได้ยินจาอี้ ต่างคนก็ต่างไห้ ก็เลยขอเจิญนางขึ้นสู่สะเปา แล้วจากนั้นก็ปากั๋นออกเฮือสะเปา มุ่งหน้าตรงไปสู่ยังนครปุระธานี ใจ๊เวลาประมาณ 20 กว่าวัน เฮือสะเปาก็เข้าสู่เขตเมืองปุระธานี ตี้เมืองหั้น เมืองกาดเมืองต้า เป๋นตี้ก๊าตี้ขาย คนก็ปุกพล่านเตียวเหมือนอย่างบ้านเฮาเนี่ยเนาะ โอ้ ลองไปผ่อกาดนัดตะปดโต้ เตียวสูนสันโอนอัน ผ่องซื้อนั่นจ่ายนี้ มีสะปะสะปันหลายบ้านหลายจอง แล้วก็ขณะนั้น หมู่ตี้มาจ่ายกาดก็เหลียวยื่อไปหันใส่ยังจันตะสามาวดี เขาหันบางคนเปิ้นจ๋ำได้หรอ พอจ๋ำได้ปุ๊บก็มาอิกขลิกใจ๋ว่า เอ๊ะ จันตะสามาวดีลูกป้อพญา เปิ้นสั่งหื้อเอาไหลน้ำไต่แปไปละนี่ ได้หลายปี๋ดีดักละ โห บ่าเดี่ยวนี้จะได้ว่ามาอยู่ตี้นี่ พอข่าวนี้บ่าเดี่ยว ข่าวมันดังอย่า ถ้าเป๋นสมัยบ่าเดี่ยวซ้ำยิ่งปะโต้ มันจะกดแชร์ กดไลก์ กดส่งต่อกั๋นเนาะ อันนั้นยังบ่มีเตื้อ แต่กำต่อๆ ไป เล่าวันนี้ก็เลยไปกราบทูลหื้อพญาเจ้าเมือง ป้อพญาเจ้าเมืองก็ พอได้ยินอย่างอี้ก็ดีใจ๋อะ ใจ๊เสนาอำมาตย์ไปตวยผ่อลอ ไปดูลอ แม่นแต๊กาบ่แต๊ ปรากฏว่าแม่นแต๊ก็ดีใจ๋ ก็นำปาเอาลูกเข้าบ้านเข้าเมือง แล้วก็ต๋าเป่งนี่เต๊อะ ป้อพญา หลังจากตี้โดนกิจเสนาเป่าหู ก็ฮู้ว่า เออ บ่าห่านี่ลู มันเป๋นคนจุกูนี่ ลูกกูจัดดีจุ ก็เอาลูกกูไปป่อยน้ำป่อยหยัง เลยสั่งหื้อเสนาอำมาตย์ไปจัดก๋านกับกิจเสนา ประหารอี้เต๊อะ หมู่เหล่าเสนาอำมาตย์เหล่านั้นมีความคับแค้นใจ๋อยู่ละ ตี้กิจเสนาเป๋นคนเจ้าเล่ห์เพทุบาย บ่อยู่ต๋ามศีลกิ๋นต๋ามธรรม ยุยงปลุกปั่นหื้อบ้านเมืองเดือดฮ้อน พอได้ทีอย่างอี้ก็ปากั๋นไปละ พอไปเถิงตี้อยู่ของกิจเสนา ก็อ่านประกาศอาชญาหื้อ จากนั้นก็มัด มัดเสร็จแล้วก็ กำนั้นก็ เปิ้นฮ้องอะหยังอะ คนละตุ๊บสองตุ๊บ มือมืดเนาะ บุบบับ บุบบับ จ๋นกระทั่ง โห บอบจ๊ำ แล้วก็เอาเกือตาแหมกำ ค้อนฟาด แส้ฟาด มีดปาดเถือ หื้อมันสมกับตี้เขาแค้น เลือดไหลออกไหลตกจ๋นปะโต้ ปกลุกปกนั่ง ล้มลุกคลุกคลานน่ะ สุดท้ายก็ต๋าย ต๋ายก็จัดก๋านหื้อเรียบร้อย ส่วนตางพญาเจ้าเมืองก็ดูแลผ่อกอยลูก คือจันตะสามาวดีนี่ ก็ เออ ป๊นก๋ำป๊นหยังแล้วเนาะ อยู่ตวยกั๋นนี่เน่อ เอามาอยู่ดูแลกั๋นไป คือพญาสมิทธิราชเนี่ย สั่งหื้อเสนาอำมาตย์ตังหลาย ฮับเอาจันตะเตวีเข้าบ้านเข้าเมือง เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นในก๋ำพร้าสุรินทกุมาร ในต๋อนตี้ 6 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สิริมิทธิราชาปานา อะมาเจหิ สัทธิง นาการาติ มุขโขติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมาใฝ่ตังบุญ เปื้อหื้อหนุนส่งยู้ หื้อได้อยู่เจยบ้าน จึงสละก๋านฆราวาส มาสันนิบาตฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้เตสนาไว้เดิมมา ว่าสิริมิตราจาปนา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ส่วนว่าพญาสิริมิถิราจา กันปาเสนาอำมาตย์ปัจจาราชน้อยใหญ่ ออกเวียงใจ๋บ่ายหน้า บ่เนินจ๊าเหิงนาน ก็เถิงสถานน้ำต้าฝั่งกงกา น้ำใหญ่ก็หื้อจอดไว้ลิปน ส่วนว่าต๋นป้อเต้าผาบแผ่นดาวธานี ก็ปาเตวียอดซอยงามจื้นจ้อยบัวไข่ ปาเข้าไปยังจอดต๋ามก๋างยอดศาลา มีหมู่เสนาหนุ่มเฒ่าต่างแวดเฝ้าอาสาจุมประจา ใหญ่น้อยไหลหลั่งถอยมาโจม นั่งอุดมนอดลางามเฮือนฟ้าสามาวดี ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า นางหน่อเนาราชธิดา กันหันพญาป้อเจ้า นางก็เข้าไปหา แล้วไหว้ปาตานบนอบน้อม นางก้มก้อมวันตา ส่วนมหาราชเจ้า กันหันนางหน่อเนาลูกต๋น ใจ๋เววนกั้งแก๊น อกตีบแน่นโศกา มีน้ำต๋าอาบย้อย เต้าริร่ำถ้อยนานา ว่าดูราลูกฮักแก่นไท้ ป้อนี้ง่าวใบ้ปาลา ป้อยได้มาหลงเจื้อกำใต้เหนือตื่นข่าว หลงกำกล่าวกิจจะเสนา ตั๋วบาปหนาใจ๋กล้า เอาลูกหล้าจอมควร หื้อผายพันเจียนจาก ตกลำบากยากใจ๋ ใส่แปไหลกงกา บุญลูกหล้ายังมี กำบ่ดีแต่ก่อน เตี้ยงบ่ห่อนหนีไกล ปอมีใจ๋โศกเศร้า ตุ๊กข์ค่ำเจ๊าแลงงาย ดาจักต๋ายความหนา ย้อนลูกหล้าอยู่ไก๋ เหตุป้อหลงใจ๋เสนา กำโบราณมาบอกสอน เจ้นปู่หม่อนบอกไว้ ว่าหลงป่าไม้มักกา หลงตางหน้าขึ้นได แหนมหลงไป 20 วัน ยังผ่านผันปิ๊กได้ หลงอกหลงใจ๋นั้นไส้ จักคืนได้แสนยาก คืนได้จากเป๋นหมาย กั๋นลูกต๋ายความหน้า ป้อเตี้ยงเป๋นบากาลี มาหน่อบัดนานี้ ลูกเต้างามบ่เศร้าจอมขวัญ ได้ผายผันคืนสู่ยังตี้อยู่เวียงใจ๋ อย่ามีใจ๋โขดกล้า ตี้เอาลูกหล้าสายใจ๋ ใส่แปไก๋เจียนจาก นึกว่าวิบากแต่ก่อน มาไล่ตอนตวยตัน เมื่อก่อนนั้น ลูกเต้าป้อหันเจ้าบุญนา ทรงคับพระต้องป่าต้องใหญ่ปูตา อันว่าลูกไท้แห่งเจ้า ป้อยบ่เข้าตวยมา สันใดจะละไว้ก๋างป่าไม้ดงนา หรือผาสูตรมาแล้วต๋าย หรือได้หายเจียรจาก หรือได้ฝากใผไว้ นางจุ่งไขกล่าวอู้หื้อป้อฮู้ต๋ามมีแด่เต๊อะนา ตะตา ในกาละนั้นไส้ นางนาฏไท้ราชธิดางามโสภาบ่เศร้า กั๋นปิต๋าเจ้าจะถามเถิงใจ๋ลามลูกต๋น นางต๋ามนยอดสร้อยก็ตอบถ้อยกำจ๋า ว่าข้าแด่ปิต๋าเป๋นเจ้า เมื่อข้าลูกเต้านั่งแปรไหลต๋ามกระแส น้ำใหญ่มีเจ้าสินไสวิโรจน์ มาจ้วยโผดลูกได้ บ่นานเต้าใดนำนา ก็ผาสูตรบุตต๋าลูกน้อย งามสวยร้อยเป๋นใจ๋ ฮูปกิ่งผายองอาจ พรรณพิราชโสภา มีไว้ยาขึ้นใหญ่ ป้อเจ้าไท้ละสี ก็ใส่จื้อดีปั๋นเจ้างาม บ่เศร้านำหนา จื้อกำพร้าสุรินทกุมาร ว่าอั้นก็มีหั้นแลนา ตาปะโส อันว่าป้อละสีมีศีลดีบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา กั๋นเจ้าบุญนาขึ้นใหญ่ ก็สอนเลียเสี้ยงไขว้นานา คือสอนมนต๋ามนต์ยาตะไลเปต อันวิเศษนำนา เจ้ามีผญาไวอาจ จบฉลาดเร็วปาน บัดนี้ผายผ่านเดินเตศ แอ่วด้าวเขตป่าไม้ ละแม่ไว้ปายหลัง เป๋นตุ๊กขังบ่แล้ว มีเสือแผ้วเล่นลาย มาก้าบ่าก้าบมาขายละไว้ ตี้ฮิมแม่น้ำใหญ่กงกา มีวานิจา ป้อก้ามาปะใส่ข้าร้องไห้ เขาจึงได้เอามา รอดปะลาเมืองกว้าง ขอใฝ่อ้างอินดู มีมุตูเถิงหลานพ่องเต๊อะ ตะโต สิริมิตรราชา เมื่อนั้นพญาสิริมิตรราชาได้ยินกำจ๋าลูกเต้า ยินโศกเศร้าเหลือหลาย จึงกำหนดหมายคืนสู่ยังตี้อยู่เวียงใจ๋ แล้วจะไขต้านกล่าวหื้ออำมาตย์เก๊าต่างต๋า ว่าจุ่งจัดหาของใจ๊เงินบาทไต้คำแดง รีบจัดแจ๋งเอาไว้ ตกแต่งใส่ดาปาน เป๋นรางวัลอย่าจ๊าหื้อป้อก๊านาวา แล้วหื้อแต่งดามาจ๊าง รีบจัดหางเร็วปัน เฮาจักผันปอกเต้าคืนสู่เข้าเวียงใจ๋ เสนาในหมู่มวลหมู่อำมาตย์กู้ต่างต๋า กั๋นเจ้าฟ้าจะไขก็เร็วไวบ่จ๊า เอาจ๊างม้ามวลหมู่ เอาจ๊างกู้เตียมใจ๋ งาขาวใสสว่างตั๋วเอกอ้างงางอน จ๊างเผือกปอนขาวใสมาไว้ มาท่าไว้หิมต้า กั๋นกาละกวนมาจวบไขว้ยามโจคใหญ่ดีหลี เป๋นยามดีหมดปลอด อันสามยอดกษัตรา ก็นำโยธามวลหมู่บ่ายนาสู่ธานี ก็มีหั้นแลนา เต ตี้นี้ จักวรรณนา จะเล่าเถิง ยังเจ้าสุรินทกุมาร บุญสมปานไปแก่ นับตั้งแต่เจียรจากลาละพรากละสี และแม่บุญมีเป๋นเจ้า เปื้อจักไต่เต้าไปหายังยักขาตั๋วใหญ่ดังกล่าวไว้ปางหลัง ตามัทธังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก หันอาโภคบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนว่าเจ้ากุมารหนอดเนา ดันป่าเศร้าดงไพรก้อยเตียวไป จะใจ๋ข้ามดอยใหญ่ดงเขียว ตั๋วคนเดียวบ่มีกู้ เตียวแอ่วอยู่ดงนา เป๋นป่าคาห้อมห้วย มีป่ากล้วยอึบตาล ได้สาววันจวบไขว้ ลางเตื้อไต่ดอยหิน ลางตี้เป๋นดินแก่มแห้ ตางยากแก่น้ำนา ลางตี้เป๋นผางามอาจ หินผาหยาดดูงาม ต้นไม้จามเป๋นตี้ ออกดอกกรีบานใส คือดอกหอมไกรสะบันงา จุมผาลาหน่วยไม้ มีพร้อมไขว้แก่มกั๋น คือหมากตัน หมากหาด ขนุนหยาดใหญ่ๆ หมากเป๊าไฟม่วงน้อย หมากต๋าเสือห้อยจามลำ กล้วยตีบคำเหลืองอ่อน มีจุบ่อนอาณา ตะวันดาต่ำก้อย ลับเหลี่ยมน้อยดอยผา เหตุบุญหนายังจอดขึ้นนอนยอดป๋ายไม้ เจ้าหน่อไท้กุมารจิ่งยอสาร ตั้งเกล้าไว้ซึ่งเจ้าเตวดา ว่าเตวะสังขโย ดูราเตวดาตังหลายเหย มวลหมู่อันฮักษาอยู่ป่าไม้ เตปะไท้อินตา เถิงแหล่งลามหาพรหมพญายมองอาจ และครุฑนาคนาคา จุ่งได้ฟ้ามาฟังถ้อย อันข้าน้อยจะไข แม้นบุญในปางก่อน อันข้าน้อยม่อนได้กระตำ บ่ตกคำของค้าง บ่ห่างร่างหายหนี แม้นว่ามีแล้วไส้ ขอจุ่งได้ฮักษา หื้อตั๋วข้าต๋นใจ๋ ได้สมหมายกู้เจื้อ สมใฝ่เอื้อดังใจ๋ ผาบป๊นภัยถ้วนหน้า ปะยักกระดงตัน ผาบแป๊มันอย่าไว้ ปันหื้อได้ตี้ข้า กั๋นไว้เตวดาเมียนแล้ว เจ้าหน่อแก้วบุญนา ก็ใส่ยาอยู่หั้น ลมปั๊ดดันเย็นบ่อย เจ้าจิ่งม้อยหลับไป ก็มีหั้นแลนา อะถะสักโกเตวราชา ในกาละนั้นไส้ ต๋นเต้าไท้อินตา ผ่อลงมาลุ่มใต้ ผับเสียงไขว้เมืองคน ก็หันต๋นหน่อเนาอยู่ป่าเศร้าดงนา แสวงหายักษ์ใหญ่สมปานไปตันแก่ มีเตี้ยงแต๊ ส่วนสันใดจักลองใจ๋แห่งเจ้า ว่าจักเตี้ยงเต๊ามั่นแก่น หรือจักโรดแล่นพระเน แม่นสมปานมีแล้วไส้ ก็จักได้ตรัสพญาขุนอินตา เต๊าไท้คะนิงใจ๋ดีแล้ว จิ่งกลาดแคล้วเร็วปาน จากสวรรค์ลงสู่ยังตี้อยู่มนุษย์สา เนรมิตมาเป๋นเสือตั๋วใหญ่เหลือลำมอก ยาว 8 ศอกเป๋นประมาณ มันก็แอกา นจ๊าจ๊ามาอยู่ส่องหน้ากุมาร แล้วฮ้องขานมีกอง สนั่นต้องหิมพานต์ ส่วนเจ้ากุมารแก่นไท้ก็ก้อยไต่ลงมาจากบนก้าง่าไม้แล้วจ๋าไข ต้านเล่าว่าเสือเฒ่าตั๋วนี้มาหาตี้ตางต๋าย กูจักหมายดูก่อนมันบ่ห่อนละนี กูจักตี๋ธนูหื้อมูบหมู่เมือมอน พระภูธรกึ๊ดแล้วจิ่งยกธนูแก้วเตรียมใจ๋ดายิงไปบ่จ๊า ต๋นเจ้าฟ้าอินตา อันเป๋นพยัคฆากั๋นหัน กั๋นหันก็เร็วปานบ่จ๊า รีบบ่ายหน้าโล่นหนี หลบหลีกลี้หนีไกล เต๊าบุญใหญ่อินตาอันเป๋นพญาเสือใหญ่ก็เร็วไวกลับก๋ายแล้ว เลยก๋ายเป๋นพรานอยู่ดงดานป่าไม้ เจ้าหน่อไท้กั๋นหันพรานดงตันผู้เฒ่า จึงได้เข้าไปหาแล้วไขจ๋าต้านต่อว่า ข้าแด่ป้อลุงพรานผู้ใจ๋หาญอยู่ป่า ได้สอดล่าดงเขียว ตั๋วเองเดียวดั้นเถื่อนบ่มีเปื้อนปอสอง ลุงยังปองใคร่ได้สัตว์ตั๋วใดอันจะลุกไหนมา บ้านเขตอยู่ประเทศเมืองใด อยู่ตี้ใก้หรือไก๋ ขอได้ไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นอินตาพรานผู้เฒ่า จึงต้านเล่าจ๋าขานว่า ดูราเจ้าหลานน้อยบุญมี อันลุงนี้เป๋นพรานอยู่ดงดาน ในป่ากว้างบ่อาจอ้างเซาะหาสัตว์นาล่าสัตว์ป่านานา จักไปหายักษ์เฒ่าอันจ๋ำอยู่เฝ้าดอยผาวิปุละปัปปตาคูหา บ้านลุงนาอยู่ไก๋ หนตางไปมีมาก แต่มันยากพ่องนาหลานเหย ตังสุตวา เมื่อนั้นเจ้าสุรินทะกุมารได้ยินพรานเฒ่าเฒ่าออกปากกล่าวจ๋าไข ว่าจักไปสอดล่าหายักษ์ขาพรายเผตต๋ามดาวเขตดงรี หน่อมุนีตี้ไวคะนิงใจ๋ไปมา ว่าลุงนี้นาแก่เฒ่าอยู่ป่าเศร้าดงตัน เยียะว่าใคร่หันยักษ์ใหญ่ดังฮู้ใจ๋แห่งกู จักถามดูแจ้งถี่เสียงแห่งตี้สังกา จึงเจียรจาถามต่อว่า ดูราป้อลุงพรานเป๋นปันดังหลานผู้น้อยริร่ำถอยในใจ๋ ว่าลุงนี้บ่ใจ้พรานป่า แอ่วสอดล่าป่าไม้ ลุงบ่ใจ้มนุษย์สา ถ ถ้าคนธรรมดาโลกไต หรือว่าลุงเป๋นเตปะไทยบุญนา เป๋นอินตาธิราชอยู่ผาสาทเมืองบน ทะแหล่งต๋นกลับเปตแอ่วอยู่เขตดงนา ขอลุงจะกล่าวอู้หื้อหลานฮู้ต๋ามมีแด่เต๊อะ ก็มีหั้นแลนา สะโก เตวราชา ส่วนอินตา สักกะพรานกั๋นว่าเจ้ากุมาร จะถามเต้าต๋นงาม อยู่ฟ้ากิ๋นแหล่งลาบนสวรรค์ จึงจะขานขันต้านเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด ว่าดูราเจ้าหน่อไท้กุมาร ลุงบ่ใจ้พรานล่าเนื้อ บ่ใจ้เจื้อมนุษย์สา คนธรรมดาโลกไต ลุงเป๋นเต๊าไท้อินตา หากลงมาจ้วยหลานก้ำสมปานปารมี หื้อสุขีไปนา อันยักษ์กล้าตั๋วหาญฤทธีใจ๋สมาน มีใจ๋หาญเหี้ยมโหด บ่กลัวโต้ษอันใด มันแมบลิ้นไปเกี้ยวกอด ยังดอยยอดวิปุลปัปปตาคูหา ยาว 7,000 วา อาจอ้างจุมหมู่จ๊างเสือหมี ต่างป้ายหนีบ่อยู่ เพราะเขาฮู้กับต๋น บ่เตียวหนเข้าไก๋ ล่วงเข้าไปแดนมัน เฮาจึงผันลงสู่ยังในตี้อยู่มนุษย์สา จ้วยเจ้าบุญนาแก่นไท้ ผาบแป๊ไขว้ภัยมาร หื้อเจยบานค่ำเจ้า บ่โศกเศร้าเคืองกาแลนา ตะโต ปะหลังนั้นไปบ่จา เจ้าหน่อลาบุญนากับอินตาสักกะพราน ก็เข้าดงดาน ป่าไม้ป่ากั๋นไต่ดอยผา บุญนำนาป่าหญ้า เอาซื่อนาเป๋นไป ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุกำพร้าสุรินทกุมาร ต๋อนตี้ 6 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นไป จบกั๋นไปแถมต๋อนนึ่ง ซึ่งพระธรรมเตสนา กำพร้าสุรินทกุมาร ลำดับก๋านมาเถิงต๋อนนี้ กำพร้าสุรินทะ ได้ลาป้อฤๅษี ได้ลาแม่จันตะสามาวดี เปื้อตี้จะเข้าไปสู่แดนตี้อยู่ของพญายักษ์ เปื้อไปศึกษาศิลปะวิทยา และในต๋อนนี้ องค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันยังมนุษย์โลกหล้า ก็ได้เสด็จลงมาจ้วยกับกำพร้าสุรินทะ ก่ำลังจะนำปาเอาสุรินทะกุมาร ไปสู่ยังแดนตี้อยู่ของยักษ์ หลังจากตี้ได้แถลงเป๋นพราน แถลงเป๋นหยังมาแล้ว แต่ด้วยบุญบารมีสุรินทะสามารถฮู้ได้ว่านี่บ่ใจ้พรานป่า นี่บ่ใจ้คนธรรมดา ก็เลยได้อู้ได้จ๋ากั๋นเสร็จ ต๋อนนี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ก่ำลังจะนำปาสุรินทะกุมาร ก่ำลังอู้กั๋นว่า โอ้ หลานเหย นางยักษ์ตั๋วนี้นี่มันบ่ปราณีใผเน่อ อิทธิฤทธิ์ ฤทธิ์เดชเตจาก็นัก สามารถแลบลิ้นลอกลิ้นปดเต้ายาวบ่ฮู้กี่วาปู้นเน่อ เกี่ยวเอาดอยผาได้ตึงม่อนนะ ก่ำลังอู้ก่ำลังเล่ากั๋นอี้ แล้วก็ก้อยติดต๋ามฟังกั๋นไปในต๋อนตี้ 7 ตี้ 8 ตี้ 9 ไปเน่อ ว่าสุรินทะกุมารจะไปปบไปปะยักษ์ แล้วอะหยังจะเกิดขึ้นก่อ พระอินทร์จะต้องจ้วยตลอดกา แล้วจะแก้ปัญหาจาใด เมื่อมีปัญหาเกิดขึ้นตังหน้า สุรินทะกุมารจะแก้ปัญหาได้ด้วยวิธีไหน ก็ก้อยติดต๋ามกั๋นฟังกั๋นไป ฟังแล้วก็จะไปลืมแกะกลอนไก๊ เอาแก่นสารเอามาประพฤติปฏิบัติเน่อ ทุกคนเกิดมามีปัญหา ทุกคนเกิดมาก็มีกรรมของใผของมัน กรรมดีกรรมชั่ว ติดต๋ามตนตั๋วมาเหมือนกั๋นหมด ก็ก้อยฟันก้อยฝ่าปัญหา ก้อยคลี่คลายกรรมต่างๆ เหล่านั้น หื้อมันไปเป๋นเปราะเป๋นเปราะ ใจ๊ดาบสะหลีกั๋นไจยก็คือสติผญาปัญญา ก้อยแก้สถานการณ์ไป จีวิตของคนเฮามันบ่ราบรื่นเรียบร้อยดีงาม บ่โรยด้วยดอกกุหลาบตลอด จะต้องมีขึ้นมีลง อย่างเปิ้นว่ามันเป๋นของกู้กั๋น บ่มีใผจะอยู่ค้ำฟ้าโรยล้นฟ้า บ่มีใผจะตุ๊กข์ตลอด มันจะมีอย่างเงี้ย แต่ว่าเฮาจะต้องใจ๊หลักธรรมะ เมื่อมีก็จะไปเหลิง มีข้าวมีของนักก็จะไปสุรุ่ยสุร่าย ใจ๊จ่ายหื้อมันเป๋นประโยชน์ มันก็จะอยู่ไปเมิน แต่ถ้าหันว่ามีแล้วฟุ้งเฟ้อฟุ่มเฟือย ซื้อไปเรื่อย จ่ายไปเรื่อย บ่บันยะบันยัน สุดท้ายก็หมดไปฉิบหายไปได้เหมือนกั๋น จะต้องพยุงไปประคับประคองไป เฮาเป๋นคนตุ๊กข์คนยาก ก็อยู่ไปต๋ามประสาคนตุ๊กข์คนยากของเฮา บ่ต้องไปทะเยอทะยานอะหยัง เซาะว่าหากิ๋นไป อย่างเปิ้นว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน เพราะมันเป๋นของใผบุญใผบุญมันเน่อ เปิ้นได้อยู่สุขสบายก็เพราะเปิ้นสร้างบุญญาบารมีมานัก เฮาตกอับตกจ๋นก็เพราะเฮาบ่สร้างกุศลผลบุญไว้ เมื่อเฮาใค่อยู่สุขสบายก็ใจ๊ธรรมะ กิ๋นไป ตานไป ต๋ามอัตภาพของเฮา มีหยังเกิดขึ้นก็นึกว่า เออ มันเป๋นกรรมของเฮา เป๋นวิบากของเฮา ยอมฮับมัน จะไปฝืน ผ่ออย่างถ้าดูรายก๋านแมลง ลองดูรายก๋านอะหยังก็ ไมค์หมดหนี้นะ โอ้ ดูแล้วก็ได้ประโยชน์นักเน่อ มีสาระ มีคติอย่างตะวานี่ ผ่อมีป้อจายตี้เปิ้นมาฮ้องเพลงปลดหนี้นะ โอ้ แข้งเปิ้นไปดีอินดู ลีบ เวลาเตียวจะเตียวสองขาอย่างเฮาก็บ่ได้ ต้องก๋านตะโก้งตะโก้ง ต๋ามเปิ้นเล่าประวัติหื้อ ไอ้หมา อี้หลอ เป๋นหมา ก็บางใหม่ๆ ก็น้อยเนื้อต่ำใจ๋ แต่เมินไปเมินไปเปิ้นก็ยอมฮับสภาพ เพราะมันเกิดขึ้นแล้ว เฮาต้องยอมฮับกับมัน อยู่กับมันหื้อได้ สุดท้ายก็ก้อยๆ ประคับประคองไป ฝากไว้กับญาติโยมต้านตังหลายเน่อ เฮาเกิดมาแล้วก็สร้างบุญบารมีไป จ๋นกว่าเฮามันจะจากกั๋นไป จะไปสร้างกรรมหยังไว้ บุญญาบารมีสร้างไว้เต๊อะ มันบ่เสียหายไป ฝากไว้กับทุกท่านตวย เจ้า วันนี้ก่อนตี้จะหมดเวลา ก่อนตี้จะนำปารายก๋านจากไป ก็ขอประชาสัมพันธ์หื้อกับญาติโยมต้านตังหลายเน่อ ในวันอาทิตย์ตี้ 4 พฤศจิกายน ก็ขอน้อมเอิญเจิญจวนมวลญาติธรรม พุทธศาสนิกชน หนุ่มเฒ่าญิงจายกู้ตี้กู้แห่ง แฟนๆ รายก๋านทุกท่าน ร่วมโมทนาบุญ สมทบตอดกฐินสามัคคี ในบารมีของต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมคณะศิษย์ ได้นำเป๋นประธานนำปากฐินมาตอดถวาย แล้วก็หมู่เฮาเจ้าข้าตังหลายก็ร่วมสมทบบุญญาบารมีร่วมกั๋น โดยตุ๊ลุงได้เจิญจวนต้านตังหลายร่วมเป๋นเจ้าภาพกฐินเป๋นก๋องเป๋นก๋อง ก๋องละ 299 บาท ต้านผู้ใดร่วมโมทนาบุญก็ตางวัดก็จะได้มอบวัตถุมงคลครูบาเจ้าบุญจุ่ม หื้อไปไหว้สักการะปู๋จา ก็ขอเอิญเจิญจวนเน่อ ต้านใดมีจิตเจตนาศรัทธา ก็เข้าใจ๋อี่ป้ออี่แม่มันหน้ากฐินเนาะ เดือนเดียว ตั้งแต่ออกพรรษาไปเถิงวันเดือนยี่เป็ง เพราะฉะนั้นก็มีหลายตี้หลายตาง หลายวัดหลายวา ตี้เปิ้นตอดกฐิน ก็ทยอยกั๋นไปตานไปต๋ามจิตเจตนาศรัทธาเน่อ จะฮับเป๋นก๋องกา จะฮับตะใดร่วมโมทนาบุญก็ได้ หรือสุดท้ายมันบ่มีแฮง ก็ส่งจิตส่งใจ๋ ยกมือ 10 นิ้ว สัจจะอธิษฐานบุญบารมีร่วมกั๋นเน่อ ก็ขอขอบคุณทุกท่านตวย ก็มีหลายท่านหลายคน ตี้มาหลังๆ นี่ก็มีโยมอนันต์ อภิมร ก็มาร่วมเป๋นเจ้าภาพนึ่งก๋อง โยมแม่จันทร์เพ็ญ คำโปธา แม่เฮียะ สองก๋อง โยมสุภลักษณ์ ปินตาเสน ห้วยไทร ห้วยยาบ สองก๋อง แม่ศรีวรรณ ปันทวงศ์ นึ่งก๋อง อันนี้ตี้มาต่อเติมเพิ่มบุญบำรุงเน่อ ส่วนต้านตี้จะเพิ่มก็เจริญปอนเจิญโทรศัพท์แจ้งเข้ามาก็ได้ ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้ร่วมกั๋นในก๋านทำบุญตอดมหากุศลบุญกฐิน ในวันอาทิตย์ตี้ 4 พฤศจิกายน ฮ่วมกับต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ ซึ่งต้านอาจ๋ารย์วารินทร์ก็กู้ปี๋ปี๋ใน บางปี๋ก็ 20 วัด บางปี๋ก็ 20 ป๋าย จัดสรรตอดบุญมหากุศลบารมีตอดกฐิน ทำนุบำรุงพระพุทธศาสนา วัดวังสิงห์คำก็ได้รับเมตต๋าจากต้าน ได้อุปถัมภ์บำรุงมาร่วมกับศรัทธาเฮาเน่อ ก็ขอเอิญเจิญจวนทุกท่านตวย เอาละเนาะ บ่มีใผโทรมารายงานผลวันนี้ ดักปิ้งวินวอย ตะวาก็ดักปิ้งวินวอย ตุ๊ลุงบ่ล้ำเปิดสายหน้าไมค์เมินแล้วเน่อ เพราะว่ามันจะเสียเวลาของสถานีเปิ้น เปิ้นจะตำหนิหัว โอ้ มีเข้ามาอยู่กา นึกว่าบ่มีใผสักคน เอา แม่ปานว่าใด เอาใจ๋ เออ ปิ๊กมาพอดี บ่โดน ขึ้นรถ ฝนตก เออ นั่นน่ะ เกือบบ่ดีเหมือนกั๋น แตกกั๋นหยาบๆ ก็อิตังตานะกัมมังกับฝนลงพอดี เออ มันงาน เออ เริ่มงานนักละ เออ ดีขึ้นแล้วอะ เออ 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 อ๋อ เออ ดีละ สุขภาพแข็งแรง เดี๋ยวถ้าว่างก็แวะไปหาเปิ้นตี้วัด วันนั้นกับปี้ดวงนภาบอกบ่ได้ไป เหอะ เพียงจะไปเปิ้นย้ายเข้าตึกสงฆ์ บ่ได้ไปสักกำ เออ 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 เอาละแม่ เวลาหมดละ ขอบคุณนักๆ เน่อ เออ หมดเวลาพอดี เดี๋ยวก็อู้ตังหลังไมค์เน่อ เจริญปอนเน่อ อ้าว เจริญปอนเน่อ สายเวลาหมดแล้ว ว่าใดเอ่ย เออ เวลาหมดแล้วเน่อ ขอขอบคุณทุกเสียงทุกสายเน่อ นำรายการจากไปก่อน ก็อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง